فَاقْصُصِ الْقَصَصَ لَعَلَّهُمْ يَتَفَكَّرُونَ. ޝިފާ، މި ދުނިޔޭގަ މިހެން އުޅޭއިރު އަހަރުމެން އެކުވެރިން، ވަރަށް ގިނަ އެކުވެރިން އެބަ ހުރޭ އެއްނު. އެކީ ކޮފީއަށް އަރާލާ، ވާހަކަ ދައްކާލާ، އަނގަ ތަޅާލަން އެހެންނު. ދެން އެނގޭތަ، ޤިޔާމަތް ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެވެނީ ކޮންމެ ކޮންމެ ރަޙުމަތްތެރިއެއްގެ ފައިދާއެއް ނުކުރާނެކަން. ވަޙީ ކުރެވެނީ، الْأَخِلَّاءُ يَوْمَئِذٍ، އެކުވެރިން އެ ދުވަހު. ކޮން ދުވަހެއްގެ މި ދައްކަނީ؟ މި ދައްކަނީ ޤިޔާމަތް ދުވަހުގެ ވާހަކަ. ޤިޔާމަތް ދުވަސް ސިފަކުރައްވާ އެހެން ތަނެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސިފަކޮށްދެއްވަނީ އެއީ ކިހާ ވަރެއްގެ ދުވަހެއްކަން. يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ. އެ ދުވަހަކީ މީހާ އޭނާގެ އަޚާ ދޫކޮށް ފިލަންދާ ދުވަހެއް. يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ، އަޚާ ދޫކޮށް ފިލަންދާ ދުވަހެއް. وَأُمِّهِ، އަދި އޭނާގެ މަންމަޔާ، وَأَبِيهِ، އަދި ބައްޕަ ދޫކޮށޭ. وَصَاحِبَتِهِ، އަދި އޭނާގެ އަންހެނުން، އޭނާގެ އަނބިކަނބަލުން، އެ ލޯބިން ދުނިޔޭގަ އުޅުނު މީހާއޭ. وَبَنِيهِ، އެއްކަ ލޯބިވާ ދަރިން ވެސް ދޫކޮށްދާ ދުވަހެއް. لِكُلِّ امْرِئٍ يَوْمَئِذٍ شَأْنٌ يُغْنِيهِ. އެ ދުވަހުން ކޮންމެ މީހަކަށް ބިޒީ ކުރާނެ ކަމެއް ވޭ. އޭނަގެ ނަފްސު، އެ ނަފްސީ ނަފްސީ ދުވަސް އެއީ. އެ ދުވަހަކު ނުބަލާނެ ރަޙުމަތްތެރިޔާ ކޮބާތޯ، ރައްޓެހިން ކޮބާތޯ، މަންމަ ބައްޕަ ވެސް ދޫކޮށް ދުވާ ދުވަހެއް އެ ދުވަހަކީ. އެހާ ބިރުވެރި ދުވަހެއްގެ ވާހަކަ. އެ ދުވަހުން މިތާ މި ވަޙީ ކުރައްވަނީ الْأَخِلَّاءُ يَوْمَئِذٍ، އެ ދުވަހުން ރަޙުމަތްތެރިން ވާނެ بَعْضُهُمْ لِبَعْضٍ عَدُوٌّ، އެކަކު އަނެކަކަށް ޢަދާވަތްތެރިވާ ބައެއް ކަމުގަ. އެހާ ގޯސް. މިއަދު ވަރަށް އެކުވެރިކޮށްނޭ. އެކަމު އެ ދުވަހުން ވާނެ ޢަދާވަތްތެރިވާ ބަޔަކަށް. އެކަމު ޝިފާ، މިތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްތިސްނާ ކުރޭ ބަޔަކު. إِلَّا الْمُتَّقُونَ، ތަޤްވާވެރި މީހުން ފިޔަވައި. ތަޤްވާވެރި މީހުން އެހެން ނަހަދާނެ. ތަޤްވާވެރި މީހުން އެމީހެއްގެ ގުޅުމާ ބުޅުން ތަޤްވާވެރިކަންމަތީގަ ނުވަތަ އެމީހުންނަކީ ތަޤްވާވެރިން ކަމަށް ވެއްޖިއްޔާ، އެ ދުވަހުން ވެސް ފައިދާ ކުރާނެ މީގެ މާނައަކީ. އެހެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނު އަޅުތަކުންނަށް ވަޙީ ކުރައްވާނެ ކޮން ދުވަހަކު އެ ދުވަހުން، يَا عِبَادِ، އޭ ތިމަން ﷲގެ އަޅުތަކުންނޭ. ﷲ ސުބްޙާނަހޫ ކޮންމެ ކޮންމެ ބަޔަކަށް يَا عِبَادِ ކިޔާފަ މުޚާޠަބެއް ނުކުރައްވާ. ހަމައެކަނި އެކަލާނގެ ލޯބިވާ މުއުމިނު އަޅުތަކުންނަށް. يَا عِبَادِ لَا خَوْفٌ عَلَيْكُمُ الْيَوْمَ وَلَا أَنْتُمْ تَحْزَنُونَ. އޭ ތިމަން ﷲގެ އަޅުތަކުންނޭ، ކަލޭމެން މިއަދު ބިރުވެރިކަމެއްގަ ނުވަތަ ބިރުގަންނާކަށް ނުޖެހޭނެ، އަދި ހިތާމަ ކުރާނެ ބައެއް ކަމުގަސް މިއަދު ނުވާނެ. ދެން އެބައިމީހުންގެ ސިފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާންކޮށްދެއްވަނީ. الَّذِينَ آمَنُوا، އެބައިމީހުންނަކީ އީމާންވި މީސްތަކުން، بِآيَاتِنَا، ތިމަން ﷲގެ އާޔަތްތަކަށް. وَكَانُوا مُسْلِمِينَ، އަދި އެމީހުންނަކީ މުސްލިމުން ކަމުގަ ވީ މީހުންނޭ. ދެން އެމީހުންނަށް، އެމީހުންގެ ސިފަ ބަޔާން ކުރުމަށްފަހު، ދެން އެމީހުންނަށް ވަޙީ ކުރެއްވޭނެ، ادْخُلُوا الْجَنَّةَ أَنْتُمْ، ތިޔަބައިމީހުން ސުވަރުގެ ވަންނާށޭ، وَأَزْوَاجُكُمْ تُحْبَرُونَ، އަދި ތިޔަބައިމީހުންގެ އަނބިންނާވެސް އެކު އުފާކުރާ ޙާލު. އުފަލުން ފޮޅިގެން ވާ ޙާލު ތިޔަބައިމީހުން ސުވަރުގެ ވަންނާށޭ، ތިޔަބައިމީހުންނާ ތިޔަބައިމީހުންގެ އަނބިންނާ. ދެން އެތަނަށް ވަނީމަ ކިހިނެއްވާނެ؟ يُطَافُ عَلَيْهِمْ بِصِحَافٍ، ދެން އެބައިމީހުން ވަށައިގެން ޞުޙުފްތަކުގަ، މި ދޮލަނގުތަކުގަ، ދޮލަނގުތަކެއް އަންނާނެ ވަށައިގެން، އެމީހުންގެ ވަށައިގެން. مِنْ ذَهَبٍ وَأَكْوَابٍ، އެ ރަނުން ވާ ދޮލަނގުތަކެއްގަ، ތަށިތަކަކާގެ. ކޯޗެއް މީގަ މި ހުންނަނީ؟ وَفِيهَا مَا تَشْتَهِيهِ الْأَنْفُسُ، އޭގަ ވާނެ ބުއިންތަކެއް. އޭގަ ވާނެ ބުއިންތަކެއް. އެހެން އަނެއް ތަފްސީރުގަ އެހެން ތަނެއްގަ މި ބުއިންތަކުގެ ވާހަކަ އަންނައިރު އަންނަނީ، އެ ބުއިންތައް ނުވާނެޔޯ ކޮންމެ ދުވަހަކުވެސް، ނޫނީ ކޮންމެ ފަހަރަކުވެސް ބައިވަރު ބުއިންތައް، ބައިވަރު ތަށިތައް ހުންނައިރުގަ، ކޮންމެ ތައްޓަކުން ވެސް އެއް ތައްޓަށްވުރެ އަނެއް ތަށި މީރު. އެއް ތައްޓަށްވުރެ ދެން ބޯ ތަށި އަދި މީރު، އަބަދުވެސް، އަބަދުވެސް އެއަށްވުރެ މީރު އެއްޗެއް ލިބޭނެ. އެ ފޫއްސެއް ނުވާނު. އަބަދުވެސް މީރު އެއްޗެއް. ދެން ސުވަރުގޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިތަނަށް ވަނީ، ދެން ސުވަރުގޭގަ ހުންނަ ނިޢުމަތްތަކުގެ ވާހަކަ ދެން މި ދައްކަނީ. وَفِيهَا مَا تَشْتَهِيهِ الْأَنْفُسُ. އެތާނގަ ވާނެ ކޯޗެއް؟ ތިޔަބައިމީހުން ނަފްސު އެދޭހާ ކަމެއް. وَتَلَذُّ الْأَعْيُنُ، އަދި ތިޔަބައިމީހުން ލޯ ދެކެން ބޭނުން ވީހާ މަންޒަރެއް. ނަފްސު އެދޭހާ ކަމެއް، ކުރަން ބޭނުންވާހާ ކަމެއް، އަދި ލޮލުން ބަލަން ބޭނުން ވީހާ މަންޒަރެއް، އުފާވެރިކަން ލިބޭނެހާ ކަމެއް ވާނެ އެތާނގަ. وَأَنْتُمْ، ދެން އަދި މީގެ އެންމެ މޮޅު ކަމަކީ ނުވަތަ އެންމެ ދެން ކީކޭ ބުނާ ސަޕްރައިޒް ކަމަކީ، وَأَنْتُمْ فِيهَا خَالِدُونَ. ތިޔަބައިމީހުން އެތާ ތިބޭނެ ދެމިގެންވާ ގޮތުން އަބަދަށް. خَالِدُونَ. އެތާނގަ ވާނެ ކަލޭމެން ދެމިގެންވާ ބައެއް ގޮތުން އަބަދަށް ތިބޭ ބަޔަކަށް. މީ އަހަރުމެން މިހާރު މި އަސްލު ބޭނުންވާ އެއްޗެއް. އެހެންނު؟ ސުވަރުގެ ވަނުން. އެހެން ދުނިޔޭގަ އުޅޭއިރުގަ އަހަރުމެން އަބަދުވެސް މިކަހަލަ ވާހަކަތައް އަޑުއިވި، އަޑު އަހާ، އެކަންތައް މަތިން ހަނދާންކޮށް، އަސްލު އުޅެންޏާ ސުވަރުގެ ވަނުމުގެ މި އިކޭ ބުނާ ޝައުގުވެރިކަން އިތުރު. އެތާނގަ އަހަރުމެންނަށް ބޭނުންވާ ކަމެއް، ބޭނުންހާ ކަމެއް ވާކަމާ، އެ ނިޢުމަތްތަކުގެ ކަންތައްތައް ކޮންމެސް ވަރަކަށް އަހަރުމެން ބޮލަށް ނެގިއްޖިއްޔާ، ކޮންމެއަކަސް ބޭނުންވާނެ އެ ހޯދަން. އެހެންވެއްޖެ އަހަރުމެން ހެޔޮ މަގުގަ އަވަސްވެގަންނަން. فَاقْصُصِ الْقَصَصَ لَعَلَّهُمْ يَتَفَكَّرُونَ.